경북 의성 산불 상황도 전해드립니다. 의성 산불도 닷새째 이어지며 주변 지역까지 빠르게 확산하고 있습니다. 안동과 청송, 영양, 영덕 등 인접 지역으로 번진 산불로 밤사이 인명사고가 발생하는 등 안타까운 소식이 전해지고 있습니다. 김은진 기자의 보도입니다. 산불이 강풍을 타고 안동과 청송, 영양에서 영덕까지 경북 북부 전역으로 번졌습니다. 산림 당국에 따르면 산불로 인한 사망자는 16명으로 늘었고 전국엔 산불재난 국가위기경보 심각 단계가 발령됐습니다. 의성 단촌면에 있는 조계경 16교구 본사인 칠라천년고찰 고운사도 전소된 것으로 알려졌습니다. 현재 산불이 5개 시군에 걸쳐 광범위하게 영향을 주고 있어 화선과 주풍 방향을 고려하여 주요 시설과 인구 밀집 지역을 중심으로 진화 장비와 인력을 배치하여 운영합니다. 확산 상황을 고려하여 군 헬기 지원, 산청, 하동, 울주 지역의 산불 진화 헬기 재배치로 추가할 계획입니다. 산림소방당국은 안동 화해마을과 병산서원 등 국가유산을 지키기 위해 고성능 산불 진화차와 산불 확산 지연제를 살포하는 등의 안전조치를 시행했습니다. 우리 군은 잔불 제거를 위해 54단 201 신속대응여단 장병 243명을 투입합니다. 또 수리온 14대, 신우쿠 6대, 마린온 4대 등 우리 군 헬기도 산불 진화를 위해 총력전을 펼칠 계획입니다. 닷새째 이어지고 있는 의성 산불의 기세는 꺾이지 않고 있지만 당국은 가용 인력을 총동원해 진화에 집중하고 있습니다. 경북 의성 산불 취재 현장에서 KFN 뉴스 김은진입니다.